얼굴이란 아직 오지 않은 운명이 먼저 새겨지는 것이라 했습니다. 이마에는 귀한 시작이 담겨 있고 눈에는 서늘한 마음이 있으며 입술 끝에는 그 사내의 마지막이 걸려 있다 하였지요. 정조대왕께서 나라를 다스리시던 시절 한양 땅에 그런 얼굴을 읽어내던 사내가 있었습니다. 사람들은 그를 그저 관상가라 불렀지요. 그는 늘 입버릇처럼 말했습니다. 내가 보는 것은 당신의 미래가 아니라 이미 시작된 당신의 끝이요. 그 말이 단 한 번의 오차도 없이 맞아떨어질 때마다 사람들은 웃음을 거두었고 그의 집 앞에는 문전성시를 이루었습니다. 하지만 이 관상가에게는 목숨처럼 지키는 세 가지 철칙이 있었습니다. 하나, 궁 안의 사람은 보지 않는다. 둘, 아이와 넋이 나간 사람은 보지 않는다. 셋, 여인의 얼굴은 오래 살피지 않는다. 사람들이 이유를 물으면 그는 그저 이렇게 답할 뿐이었지요. 얼굴은 곧 하늘이니 하늘을 너무 오래 보면 사람이 먼저 무너지는 법이라네. 그런 그가 어느 날 해질녘에 스스로 그 원칙을 깨뜨리게 됩니다. 해가 막 넘어가고 어스름이 깔리던 시각 검은 갓을 깊게 눌러 쓴 사내 하나가 나타났습니다. 그는 다짜고짜 관상가의 집 문을 열고 들어섰지요. 얼굴 하나만 봐주시오. 탁자 위에 놓인 것은 은전 2닙. 관상가는 돈보다 사내의 손등을 살폈습니다. 희고 매끄러운 손, 붓대를 굴리던 고관대작의 손이 분명했습니다. 내일 아침 데려오겠소. 이튿날 약속대로 사내가 여인을 데리고 왔습니다. 옷차림은 분명 미천한 여종이었습니다. 수수한 치마와 빛바랜 저고리. 아이는 고개를 깊이 숙인 채 입을 꾹 다물고 있었지요. 고개를 드시오. 그 순간 관상가의 손가락 끝이 미세하게 떨렸습니다. 그는 평생 수많은 얼굴을 보았습니다. 도둑의 상도, 벼슬아치의 상도, 심지어 죽을 상까지도. 하지만 이 얼굴은 아니었습니다. 그 여인의 얼굴에는 무엇으로도 가릴 수 없는 고귀함이 흐르고 있었습니다. 넓고 환한 이마, 깊이를 알 수 없는 눈매, 곱게 뻗은 코와 단호하게 다물린 입술. 관상가는 자신도 모르게 자리에서 벌떡 일어났습니다. 그리고 차마 입에 올려서는 안 될 말을 뱉고 말았습니다. 중전마마의 상의로다. 말이 떨어지기 무섭게 여인의 눈동자가 흔들렸고 사내의 얼굴에서는 핏기가 싹 사라졌습니다. 관상가는 그제야 깨달았습니다. 자신의 목을 죄의 금기를 건드렸다는 사실을 말입니다. 긴 침묵 끝에 검은 갓의 사내가 무겁게 입을 열었습니다. 궁에서 태어난 아이요. 태어나자마자 내쳐졌지. 어미의 이름은 결코 말할 수 없는 분이라네. 그제야 모든 조각이 맞춰졌습니다. 왕실의 고귀한 피를 타고났으나 여종으로 살아야만 하는 운명. 이미 지워질 수 없는 그 얼굴. 관상가는 그 얼굴을 마주했다는 사실만으로 자신의 삶이 끝났음을 직감했습니다. 하지만 그 여인은 도망치지도 울지도 않았습니다. 제 얼굴이 죄라면 제가 그 죄를 안고 가겠습니다. 며칠 뒤 그 여인은 흔적도 없이 사라졌습니다. 강에 몸을 던졌다는 말도 깊은 산으로 숨어들었다는 말도 돌았지만 진실을 아는 이는 이 세상에 아무도 없었습니다. 그날 이후 관상가는 다시는 얼굴을 보지 않았습니다. 누가 찾아와도 문을 열어주지 않았지요. 밤마다 그는 어둠 속에서 같은 말을 되풀이했습니다. 보지 말았어야 했다. 보지 말았어야 했어. 그의 겨울 관상가는 쓸쓸히 눈을 감았습니다. 죽기 직전 그는 곁을 지키던 이에게 마지막 말을 남겼습니다. 얼굴은 죄가 없네. 다만 그 얼굴을 알아본 내 눈이 죄인일 뿐이지. 그 뒤로 한양에는 이런 말이 돌았습니다. 왕후의 상을 타고난 여인은 이름 없이 사라졌고
그 얼굴을 본 관상가는 스스로 눈을 감았다고. 세상에는 알아서는 안 될 진실이 있고 보아서는 안 될 운명이 있습니다. 때로는 아는 것이 죄가 되고 보는 것이 화를 부르는 법입니다. 하늘의 뜻을 거스른 운명 앞에서 사람은 그저 침묵할 수밖에 없으니 진실을 알았다 해서 모두 말할 수 있는 것은 아니며 운명을 보았다 해서 모두 바꿀 수 있는 것도 아닙니다. 귀한 것을 알아보는 눈은 축복이지만 때로 그 눈이 스스로를 망치는 칼이 되기도 합니다.